তোরা ওডা বড় সেজ্জার গোল দে। এন এন লেখা লেখত দেগুন, তোরারে এ বুদ্ধি দেদ্দে কেনে? মেয়েরা ঘুম থেকে না উঠলে তাড়াতাড়ি, তাদের শাস্তি কি? ইয়ান যে লেইক্কোস, তুই চুম্মা দি দি তুলগোস না। ঘুমত্তুন হইল্যা উডা ফরের। তুই ইয়ান হাতে হই দিয়া ফরে না। না তোর বউরে আঁই ঘুম ভাঙাইতাম যাইতাম। উনর অবস্থা, স্যার। মেয়েরা বলে ঘুম থেকে না উঠলে কিভাবে তুলতো? কে, তোর বউরে আঁই ঘুমত্তুন তুলতাম না? ওই, কেয়ারে ন দেখাই জোড়া ইতে রইতে। আঁই হই ফেলাইরে দোষ অই যাগই। একজন একজন দেখা অরকা। আঁই আর এক জাগাত হইলাম, এক্কান মিলাদত যাইদ্দে, জাগার নাম ন হই, আরেক দিন গেলে আঁরে বত্তা বানাইবো নইলে। আঁই মিলাদত যাইদ্দে ভাই, মাইয়াফুয়া হদুয়া দে হইজ্জা বাজাইতে বাজাইতে, মানি বাড়িত্তুন লোডত আই গেইয়্যে। গাড়ি চলাইলে যাই ন ফারি দে লইয়্যে। তো ড্রাইভাররে হইদ্দে লামিয়ারে চা শুনো। ইয়ানো মিলাদত লাগিত্তারে। এডে দুনিয়ার মাইয়াফুয়া বেক্কান অত্তরে এনে মরতফুয়া তো ন দের। তো এতে ড্রাইভার অইতো এক্কানা গিয়া আমি কি হদে খবর লইয়্যে না। যাইয়েরে খবর লইয়েরে দেখের দে। ওর ইয়ে ডেকচি লই আইস্যে দে, হদে ওডি বউ আন্নি দে। সালুন লাইন্নে দে মরেছে নি নিসা। ইয়ে ঘরর ডেকচি লোডত। এইসব। ঘরর ডেকচি হডে? লোডত। তইলে ওর ইবা মরি গেলে ফুতর বউ আজীবন হইবো। হইবো দে, হেন গরি ফেলাম দে, শুধু ডেকচি যেতে কইতে লোডত। এইসব। কি বিরক্তি লাইগ্যে না? ইবারে হদ্দে লসর ভিতর আসল। লসর ভিতর আসল। বউত জনে হদ্দে জাহাঙ্গীর হুজুর আঁসায়। তো তুই এক্কিনা দিবো কান গজো না। তোত্তে গম ন লালে তুই এক্কিনা আঁসন, ইয়ান আর এক্কান নিয়ামত। যেতে ন আঁসে, বউত শরীলত আঁসা দে হদুয়া জাগা নাই নি? এই লাত দিলে ফইয্যন্ত ইদে বরাবর ন আঁসে দে মানুষ হদুয়া আছে। তো তোর ওখানে এডে মিলে যাইতে কইয়ে। ইয়ান হনে দি দিন কি? আর তোরা হনো লেখা ন দিবি। ইয়ান আখেরি লেখা। মেয়েও রাজি, ছেলেও রাজি, কিভাবে বিয়ে করতে পারি? অভাব, মা বাপ রাজি নাই। দেইক্কোন নি? ছেলেও রাজি, মেয়েও রাজি, ইয়ান বড় ন। এক নম্বরর মইধ্যে ফেম গরন উগ্গা মাইয়াফুয়া উগ্গা মরতফুয়ার লই। আক্ত ন, ফাক্ত ন মই। হারাম। এই যে হন নি? ঠিক নে? তো ঠিক দে তো হই ফেলালি। এডে মেলা টেলা অইলে লম্বর দি দি কল দি দি ডাকি আইনস দে। 10 টিঁয়ার বাদাম লই 8 টিঁয়ার সুলি সুলি বেরে গলাই দিলি দে। হনদিন মারে তো ন খাবালি। ঠিক নে? এক নম্বরর ভিতরে মসলা এক্কান আছে, উগ্গা ফুয়া বালেক অইয়্যে, উগ্গা মাইয়াফুয়া বালেক অইয়্যে। ইতেত্তে ফলনার মাইয়াফুয়া এনে একদিন দেইক্যে দে গম লাইগ্যে। হ, একদিন দেইক্যে দে কি লাইগ্যে? কিন্তু দুনুজন উপযুক্ত বালেক। মা বাফরে হইয়্যে, "ও মা বাফ, আঁত্তে ওই মাইয়াফুয়ারে ফলনার মাইয়া বিয়ে টিয়ে মাইয়াফুয়া চাইলে ইক্কে ইক্কে ন চাইয়্যো, ফলনার মাইয়াফুয়া আঁত্তে কি লাইগ্যে?" মা বাফর দায়িত্ব অইলদে আর ইক্কে ইক্কে ন চাইয়েরে দুনুজনরে কি গরাই দঅন? এইসে হন নি? হ্যাঁ। উইতারা ফিছর গুন এন খুশি অই দেখো, আঁর বাফ সামনে আছে। বুঝি লইতো ক। ফিছর গুনে খুশি অই দে বুঝি লইতো ক আঁর বাফরে। এইসে। আমরা কামিন বেশি হওয়ার এখন বউর গোলাম হয়ে গেছি। কথা তো ঠিক আছে। লেখা দেদ্দে হনো অদরকারি ন। আজিয়া সমাজ আঁরা জিম্মেদার অই গেই গই। ফাদ্দালনা বা'দাহুম আলা বা'দ। আঁই মানুষ যেদ্দুর আঁত্তে কামিন দিয়া ফরিবো দে। উন্না মাতর কা? আঁই মানুষ যেদ্দুর কামিন দিয়া ফরিবো দে হেদ্দুর। এক্কানা চেহারা যেতে সুন্দর দেখি ফেলে ইয়ো ভাই। বালা কদুর ফালান নান। ইতে তো বিয়ের দিন চোখে ঘুমে লেইলে গরের, জলজল আর রঙিন চোখ আই গিয়ে গই। কামিন অলা কথা কাটিয়ে কি কথা যেন মনে করলে গো। ইয়া খুশি এক ফরফরাত দে। লাল দেখি ফাল মারি গে দে। যেন মনে কো, এন লেগো। তারপরে বিয়ের 2 সপ্তাহ ন যা, বউয়ে কদে উইতত ভাত খাবি দে, চোখ এইল্লে দিবি, চোখ দুনুয়া খুলিয়েরে মার্বেল খেলা চলিবো দে। হদে কিয়া? হদে মাতিবার হনো সুযোগ নাই, তুই ফুতরে নাফা দি দিবি, ওয়ালিং গরাইয়েরে। হামিন 20 লাখ, হামিন 15 লাখ, জাগা ন, কিডনি উদ্দে বেচি কভার দিত ফাইত্তি নি তারে। বাইজ্জে না? এই যে বড় গনি বাইজ্জে না? অবু কেত্তে বিয়া শাদি অইলে মাইয়াফুয়া গরাই গরাই কিন্তু এক ফোঁড়া ন হাঁদে দে মেকআপ লরি যাইবো বুলি। বুইজ্জো? ইতে হদ্দে প্রয়োজন অয় 2 দিন আগে হাঁদি ফেলাইয়ুম দে। কারণ বিয়ার দিন হাঁদিবার হনো সুযোগ নেই। উগ্গুয়া মাইয়াফুয়ার হাঁদা ন দেই দে ভাই। বিয়ার দিন দে বেড়াই বেড়াই হাঁসের দে। বুলন না হনো? আর আমু ন হাঁদের দে, ইতে হদ্দে প্রয়োজন অয় 2 দিন আগে হাঁদি ফেলাইয়ুম দে। কারণ বিয়ার দিন এই আধা মাদান গরিয়েরে, হ্যাঁ, ডালাই এগুন মার্কি দি। হাঁদিলে মোটামুটি উন্তা মরিচ কোড়া রাইলে যাইবো গই। বাইয়ন কোড়ো। উগ্গুয়া টেবা যদি লাইনে যাই গই, তইলে হয়তো মার্ডার। তইলে আইয়ন। তুই জোরে জোরে ক তো, বউ ফাইয়্যুস না লাইনের? নইলে চাইস তোরে বাজাই ফেলাইবো আবার। উমার মামা ইফলর কথা ন কইছো ওডা। ইতারা বিয়ার দিন একবার কাইন্দে দে জামাইরে আজীবন কান্দাইবো। উমা তুই এ বিশ্বাস ন গরিস। শহরে বাজারে মাইয়াফুয়া দেইলে, আঁরাত্তে গোঁড়া দিতে দিতে নালার মধ্যে ছিতে যা ফরে। হুজুর এডে কা ছিতে অইলে অইয়ো, হদ্দে সামনে ইবা চাস না। যেভাবে আত বাঁত লারি আইয়ের, তোর তো এনো ফরি যা ফরিবো। ইয়াল্লা, ইয়ার আগে ছিতে যন আফজল। ইবা যে লারা লারা দে দে আত বাঁত, এনো ফরি যা ফইত্তো। ইয়ার আগে নিজে সেটিং অই যন আফজল। আঁরার দেশত যে বউ বাজার আছে ভাই, জামাই বেগ্গুন লোডত ঘুরেদ্দে, কি রোডত দোয়ানত ন বস, হদ্দে বিবি বসলে একটু বিক্রি ভালো হয়। কারে লাগাই দিয়ে চাই ফুতে। বিবি বসলে দোকানে বিক্রি একটু ভালো হয়। তইলে ব্যবসা ন, ইতে আলু ডাইল বেচে দে ইয়ান বড় ন। মাইয়াফুয়া ইবারে ব্যবসার পণ্য বানাই ফেলাই দে। নিজর বউরে ব্যবসার কি বানাই ফেলাই দে? পণ্য বানাই ফেলাই দে। বুলন না হনো? এইল্লা জামাই বেগ্গুন জাহান্নামি। ভুল হইলাম ফাল্লা। ওবা মা বইন, রোজা থাইক্কো, ফইট্টা মার্কেট। তুই রোজা যেত্তে থাইক্কো, চেয়ারাগান এক্কানা ঘুরন ন আছিল? শুধু উইস্যা থাহন রোজা ন, আঁর নবী হদ্দে আপাদমস্তক চুল অইতে ঠেঙর নখ ফইয্যন্ত রোজা অই যা ফরিবো। ঠিক নে? তো তুই উগ্গুয়া রোজা থাইক্কো দে মাইয়াফুয়া ন? তুই যেত্তে মার্কেটত গেইয়্যো, তোঁয়ার চেয়ারাগান কি গরি ফেলন আছিল? ন মাতর কা? নেকাব দিয়েরে বাঁধিবা। না, চেয়ারা ইয়ান। চলো, জামাইরে হদ্দে, হদ্দে আর কিরকম চলো না। এ জামাইরে দইয়স্ত। হদ্দে এনে ন চলো, ফোয়ালো। বুইজ্জো? ফোয়ালো। হ্যাঁ, দইয়স্তরে ফোয়া দি ফেলাইয়্যে ভাই। ইতো আর কি গরিবো? অসহায়। অসহায়। মার্কেটত রোজা আইলে হঅরর দোয়ানত হনো বুড়া টুড়া লাগে না? বেগ্গুন জোয়ান জোয়ান টকটকিয়া। 25,000, 30,000 দিয়েরে ফোয়াল লাগে দে। ঠিক নে? হারে হইল্লা ঢাকা ফরে আঁর ফুতাইনত্তে জানা আছে। মিষ্টি আফু, টুনটুনি আফু, ঝুনঝুনি আফু। হারে হইল্লা বাজে বাজে ঢাকা ফরে আঁর ফুতাইনত্তে। হনো বুলন না? যদিও বা লসের মিক্কর। বুঝাইত ফারগি নে? তো ভাই অল, মুরব্বি অল, হায়াত অল্প। ইক্কে ইক্কে গরি আর দিশে বেড়াল আঁড়ি লাভ নাই। ইমানর ফরে যিয়ান নিয়ামত আঁর নবী দি গেইয়্যে, ইয়ান অইলদে সালাত, নামাজ। يا أيها الذين آمنوا إذا نودي للصلاة। মুয়াজ্জিনে যেত্তে মসজিদত আজান দের, 50 বছর ফইয্যন্ত, 55 বছর অইয়্যে দে, 40 বছর অইয়্যে দে, বাতাসে ফইয্যন্ত ফছিম মিক্কা উজু ঘুরাই ন ফারে দে। এইল্লা বউত মানুষ আছে না? চার দোয়ানত বই বই সময় হারাই ফেলার দে। নমাজ ন ফরের দে। চার দোয়ানি জাতীয় সংসদ বানাই ফেলাইয়্যে। টুলবার গেইয়েরে মুহূর্ত দিন দিত্তুন ফাইসালা গরি ফেলার দে। সরকার হারে বানাইবো। ইতে একজনে। হা হা। এই সমগান যে তোঁয়াত্তুন অবহেলা যারগই, মস্কারি গরিদ্দে ন। লসর ভিতর আসল দেখাই দিদ্দে। হরা ওয়াজ গরিবার সুযোগ নাই, কঠিন টাইম চলের। আহা। আঁরার নুর ইসলাম ফারুকিরে ঘরত গলাই দে জরাই দিয়ে, বিচারগান যুদি এদিনে শুদ্ধ গইত্তো, মৌলানা রইসুদ্দিনরে মব গরিয়েরে যে যেভাবে গাছর লই বাঁধিয়েরে মারি ফেলাইয়ে, বিচারগান যুদি অদে অদে শুদ্ধ গরি জাতিরে দেখাইতো, তইলে এই শরীফ ওসমান হাদিত্তে আজি এইল্লা গরি মরা ন ফইত্তো। কিরে বা, ঠিক নে? তোরা আঁরার গুন মারি ফেলাই দে আইস্যোস দে ন না? নুর ইসলাম ফারুকিরে ঘরত গলাইয়েরে যে দুটুরো গরি ফেলালি, জবাই গরি দিলি। বিচার অইয়ে না? মৌলানা রইসুদ্দিন, আশিকে রসুল উগ্গা ফোয়া, মব গরিয়েরে যে আজিয়ে তারা শেষ গরি দিল। বিচার অইয়ে না? ন অয়। আজিয়ে কিল্লা বিচার তোয়াদ্দে? ওসমান হাদিত্তে এইল্লা গরি আর মরা ন ফইত্তো, তোরা যেভাবে আঁরার হুজুরগুনরে মারি ফেলাইয়োস। ইয়াল্লাই এডে 1 নম্বরর লাইবো দে কঠিন তো কঠিন বিচার। বিচার শুদ্ধ ন দে আজি আঁরার এই নসিব অই গিয়ে গই দে। বড় গরি হঅ না, ঠিক নে? হদ্দে মক্কা শরীফত্তুন যুদি কুফুরির আওয়াজ আইয়ে, ইসলাম হডে থাইবো? মক্কা শরীফত্তুন যুদি কুফুরির আওয়াজ আইয়ে, ইসলাম হডে থাইবো? আদালত যুদি, বিচারক যুদি, আইন শৃঙ্খলা যুদি শুদ্ধ ন থাকে, তইলে আঁরাত্তে এইভাবে মরা ফরিবো দে। আল্লাহ এগুনত্তুন আঁরার এই দেশরে হেফাজত গরক। আল্লাহ আঁরার জানমালরে হেফাজত গরক। কঠিন, কঠিন সময়, কঠিন অবস্থা। মুয়াজ্জিন আজান দের। إذا نودي للصلاة, নামাজর লাই ডাক মাইরগি। حي على الصلاة হইয়ে না? নামাজের দিকে আসো। حي على الفلاح, কল্যাণের দিকে আসো। হনে ডাকের দে? মুয়াজ্জিনে। হনে ডাকের দে? আঁর নবীয়ে হদ্দে, তোঁয়ারা যিবা মুয়াজ্জিনর আজান উইনতে লাইগ্গো, ইবা মুয়াজ্জিনর ডাক মনে ন গরিগো, ইবা ডাক ইবা কার? অইছে হঅন নি? حي على الصلاة, নামাজের দিকে আইয়ো। আল্লায় যেত্তে ডাক মাইরগি বিলি হইয়ে রসুল পাকে, তইলে তুঁই ঘরত থাকো, দোয়ানত থাকো, বিলত থাকো, কুলত থাকো, বোডত থাকো, জাঁজত থাকো, যেডে থাকো, আজান যেত্তে দিয়ে, 50 বছর ন যঅ দেরি, হুজুর আঁই আত্তাহিয়া ন জানি, দোয়া কুনুত ন জানি, সুরা ন জানি। হঠাৎ গরি ইত্তাকুল্লাহ, আল্লার ভয় ভিতরে লই আইয়ো অন্তরত। আরে 50 বছর গেইয়ে গই। মরি গেলে কেউ নাই। এইল্লা বেগ্গুন ফরি থাইবো দে। বিয়া গরিগো দে, 30 বছর ভাত খাবাইয়ো বউরে, হ বছর? 3 দিন খানা বন্ধ গরি দঅ, গোডা ফারা বুঝাইবো দে। 30 বছর খাবাই দেউন হইতো ন। 3 দিন খানা বন্ধ গরো। তুই হত্তর যার গইতে গোডা ফারাত তুলি দিবো বউ ইবায়। অইছে? এই যে হনো ভুল হইলাম না? মা বইন অলে উনের দে। প্রজেক্টর ইবা না? হ মা বইন অল, অনরার ফজিলত বর্ণনা ন দে। কারণ মাইয়াফোয়া হদুয়া বাজি, জামাইরে ভাত্তুন ফইজ্জন্ত বারি ন দে দে। হদে বারি খা গই, এক্কানা ফজরে কইজ্জা বাজিলে তার দুঁইরকে আশা গরি তিত্তা ন। ইতে এক্কেবারে ঠেং দুনুয়ান তুলি দি, ইতের গুন ইতে খাইয়েরে, যা খাই, খেতা জাফাইয়েরে। ইতে নিজে লই আইস্যে দে 103 ডিগ্রি ডর। খেতা এঙ্গলে গিয়ে। বউ, জামাই দুঁইরকে আইয়েরে হদে ভাত বারো, হদে বারি খাও গই। হেডে, কিয়া? হদে ফজর নেটওয়ার্ক লারি দিয়েছে দে না? কি আর কি ভাত? কি ভুলর না হনো? আল্লাহ এইল্লা গাঁর টেরা দি হদুয়ারে বানাইয়ে দে। ওবা মা বইন অল গোস্সা ন অইয়ো, ফজিলত বর্ণনা হদ্দে অনরা। বুঝিত ফারিবা। অনরা আবার বেশি বেশি জোরে উজু ন গরিগো। এতে দরজা বাঁধি ফেলাইবো দে, কিলো খুলিতো ন। চাল কাড়ি গলা ফরিবো দে, চাল কাড়িয়েরে। ইতে জাক খাইয়ে দূর ঘুমর ওষুধ খাইয়েরে লাইনি দিবো দে। আচ্ছা, আইয়ুন। মা বইন অলল্লাই প্রজেক্টর দিয়ে ইয়াল্লাই দুইয়র হইলাম দে। অবুক এত্তে বিয়া শাদি অইলে মাইয়াফোয়া অল গরাই গরাই কিন্তু এক ফোঁড়াও ন কাঁদে দে মেকআপ লরি যাইবো বুলি। বুঝছো? ইতে হদ্দে প্রয়োজন অয় 2 দিন আগে হাঁদি ফেলাইয়ুম দে। কারণ বিয়ার দিন হাঁদিবার হনো সুযোগ নেই। উগ্গুয়া মাইয়াফোয়ার হাঁদা ন দেইর দে ভাই। বিয়ার দিন বেড়াই বেড়াই আঁসের দে। বুলন না হনো? আর আম্মু ন হাঁদের দে, ইতে হদ্দে প্রয়োজন অয় 2 দিন আগে হাঁদি ফেলাইয়ুম দে। কারণ বিয়ার দিন এই আদা মাদান গরিয়েরে, হ্যাঁ, ডালাই এগুন মারকি দি। হাঁদিলে মোটামুটি উন্তা মরিচ কোড়া রাইল অই যাইবো গই। বায়ন কোড়ো। উগ্গুয়া টেবা যদি লাইন অই যায় গই, তইলে হয়তো মার্ডার। তইলে আইয়ুন। তুই জোরে জোরে হ তো, বউ ফাইয়্যুস না লাইনের? নইলে চাইস তোরে বাজাই ফেলাইবো আবার। উমার মামা, ইফলর কথা ন কইস ওডা। ইতারা বিয়ার দিন একবার কাইন্দে দে জামাইরে আজীবন কান্দাইবো। উমা, তুই এ বিশ্বাস ন গরিস। আল্লাহ আঁরারে বুঝিবার তৌফিক দোক, আমিন হ। আচ্ছা, আঁই কি বিষয়ে আছিলাম? নামাজ। গম গরি বুঝো। উন মাঝে মাঝে এক্কানা লস দিয়া ফরে। ইন্নাকা তুদাইবুনা ইয়া রাসূলুল্লাহ। সাহাবায়ে কেরাম জুরাইলে ওয়াজ গইত্তে গইত্তে আঁর রসুল পাকে সাহাবায়ে কেরাম এক্কানা অমনোযোগী মিক্কা অই গেলে আঁর নবী ডাক মাইত্তো, "এ বিলাইর বাপ", মানে আবু হুরাইরা, "এই আবু তোরাব মেডিত গরাইন্যা", হযরত আলী রাদিয়াল্লাহু ডাক মাইত্তো। এক্কানা গরি, "এ বুড়া মানুষ বিয়াস্ত যাইতো ন।" আঁর নবী মুচকি হাঁসি দি কইতো, "বুড়া অলে কাইনতো।" ইয়া রাসূলুল্লাহ, আঁরা বুড়া অলে বিয়াস্ত ন গেলে এদুয়া নামাজ কালাম কিল্লা ফরিদ্দে? আঁর নবী হদ্দে, বুড়া কিল্লা বিয়াস্ত যাইবো, আঁর উম্মত অল বেগ্গুন জোয়ান গরি গরি, যুবক গরি গরি জান্নাতত ঢুকাইয়ুম দে। তইলে আইয়ুন, ভাই অল, মুরব্বি অল। আজান যেত্তে দিয়ে, উইতে হোত্তা লই শার্ট লই বার অই গিয়ে। হুইক্কো যাইবো দে এহন? মসজিদত। ডরাই গিয়ে দে, আল্লার ডর। একদিন না একদিন তোঁয়াত্তু ফরিবর্তন অওয়া ফরিবো। নইলে হনো লেখাই নাই, মনে ন চাইলেও হাম ইয়ান গরা ফরিবো, ইয়ানর নাম নামাজ। মনে ন হর তো গরা ফরিবো, ইয়ান ফরজ। হুজুর, আঁই লেডাত্তুন উডান ন ফরিবো। লেডাত্তুন তো উডিন ন ফারির, আঁত্তু বেরাম অইয়ে দে। আঁর রসুলে হদ্দে, তোরে উইট্টো কইয়ে হনে? এদ্দুরত মার। ইশারা গরি মার। যেইল্লা ফন গইল্লা ফারস, যিক্কা জোগান ফারস, ইক্কা গরি মার। তবুও নামাজ ইবে, বড় গরি হ। বউত জনত্তু অনর্গল ফস্রাব ঝরের। ইতে হদ্দে, আঁই ফেশাগর লাই তো নামাজ ফরি ন ফারি। তোরে ন ফারি কইয়ে কেনে? তুই হুজুরত্তুন ফুছার কেন ললি? তুই ফেশাব গরর গোডা 24 ঘন্টা, তুই কেন লাইন লই ফেলি নামাজ ফত্তি নি বুলি? হদ্দে আজান যেত্তে দিয়ে তুই ফেশাব ঝরর গই, কিন্তু যেই অক্ত 10 মিনিট, 5 মিনিট নামাজ ফরিবি, এই অক্ত দর গরি তুই ফেশাবর উজু বানাইয়েরে ফস্রাব ইবারে কন্ট্রোল গরি হঅর দি ফারস, যেনে ফারস, ঝরিলে ঝরক গই, এই টাইমত তোঁয়ারে অক্তর ফরজ ইবা আদায় গরি দিতো কইয়ে। মসলা খিয়াল থাইবো না? ফেশাব ঝইল্লো নামাজ ফরা ফরিবো। কিন্তু অক্তর ফবিত্রতা অক্তত অই যা ফরিবো। খিয়াল আছে না? হ্যাঁ। আইয়ুন। আজান দিয়ে, মসজিদত যার। ও সোলাইমান্না বাপ, তুই হডে যর? হদ্দে আঁই মসজিদত যাইদ্দে। হদ্দে তোরে তো হনোদিন ন দেইলাম। তুই হন বুঝে যর গইদ্দে? হদ্দে যাইদ্দে হাইয়া আলাস সালাহ। আল্লায় ডাকেদ্দে বলে। আঁর নুরুন নবী কইয়ে দে ডাকিবা কার? এল্লা আঁই নামাজ ফইত্তাম যাইদ্দে ভাই, কিচ্ছু ন জানি, এনে আল্লাহ আল্লাহ গরি সইদা মারি ঘুম দেরি। মসজিদত যাই আল্লাহ আল্লাহ গরি সইদা দিয়ুম দেরি। আর কেন গরি ঘুম? এল্লা ন জানাত আজীবন তাইলে তো এদ্দুর তো অজানাত কবরত যাগই ফরিবো। তুই এল্লা আল্লারে ডরাই যাইর গইদ্দে। হদ্দে এই নিয়ত্তান, আঁর নবী হদ্দে এই নিয়ত্তান যার ভিতরে আই গিয়ে গই, আল্লারে ভয়, ইত্তাকুল্লাহ। যা জানে তা লই সইদা মারিবো। এই নিয়ত্তান যার ভিতরে আই গিয়ে গই, হদ্দে ইতে ঘরত্তুন মসজিদ ফইজ্জন্ত যেদুয়া কদম দিয়ে, এদুয়া জীবনর গুনাহ মাফ অওয়া শুরু অই গিয়ে গই। বুঝাইত ফারগি নে? কিছু জানা ফইত্তো ন, ডরা ফরেদ্দে। এইসব। হদ্দে হনো উম্মত ডরাইয়েরে ভক্তি গরি আল্লাহু আকবর গরি যেত্তে জবিনত লুডাই ফরি গিয়ে গই, ফেরেস্তারে আল্লায় ডাকি হদ্দে, আঁই আল্লাহ জবিন্নান তার ফক্কে সাক্ষী গরি দঅ। বড় গরি হঅ। ইয়াল্লাই কিছু ন জানিলেও হডে গলি যাইবি? মসজিদত। যাইয়েরে আল্লাহু আকবর গরি নিয়ত বাঁধি ফেলাইবি। আল মসজিদু বাইতুল্লাহ, ঘর কার? আল্লাহ হদ্দে আঁর ঘরত যাইতে গেলে গি গই, গুনার ফাআর লই গেলে দেরি, কিন্তু রহমত লই ঘরত্তুন বার অইত ফারিবো। অ ভাই অল, খিয়াল আছে না? তইলে আর ইক্কে ইক্কে ন চাইয়ো, এনে যেইল্লা জানো, যেন জানো, সিজদা মারো। একদিন ন জানো দেরি, কিন্তু যাইতে যাইতে ঘষায় মাজায়। হইছে হন নি? মানুষ ন না মানহুশ, হুঁশ অলা তো, দেখতে দেখতে। ইবা কি এইল্লা ন জানের দে ন ভাই? ইবা এইল্লা ন জানিলে বিলত 2 ঘন্টা জমিনরে 2.5 ঘন্টা কেনে বানাই ফেলাইল? হইছে হন নি? ইবা এইল্লা ন জানের দে ন। ইবা এত বেকুব অইলে ফাঁচ ফোয়ার বাপ কেন অইলি? বেগ্গুন লাইন ক্লিয়ার আছে। ইক্কে জানো যাদে, তোঁয়াত্তে জানা ন দে। হইছে হন নি? ইক্কে জানো যাদে, তোঁয়াত্তে জানা ন দে। যাইতে যাইতে অনে জানা যায় তুই যাইবি গই। তইলে বাজি গিয়ো। বড় গরি হও সুবহানাল্লাহ। বুঝো না? আঁর রসুলরে এক সাহাবি প্রশ্ন গইল্লো, "ইয়া রসুলাল্লাহ, মুয়াজ্জিনে আজান দিয়ে, উগ্গুয়া মানুষ ঘুম যার, এন ঘুম আইস্যে দে, ইতেত্তে দুনিয়ার হনো খবর নাই। এহন নামাজর অক্ত যার গই, এহন ইতেত্তে এন ঘুম যার দে, দুনিয়ার খবর নাই, ইতেরে কেন গরিবুম?" আল্লাহর পিয়ারা মাহবুব নবী সরকারে কায়নাত, ইমামুল আম্বিয়া নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁর নবী হদ্দে, উম্মত শুনো, অক্ত যার গই দে ইতে ফোঁফাই ফোঁফাই ঘুম যার দে, হদ্দে এক্কান বাড়িত, এক্কান মার্কেটত আগুন ধইল্লে যেইল্লা মানুষর একজনে একজনে ডাকাডাকি গরে, কি ধইল্লে? ইয়াত্তুন বেশি গরি ইতেরে ডাকো, জাহান্নামের আগুন থেকে বাঁচার জন্য। বুঝাইত ফারগি নি? এক্কান বাড়িত আগুন ধইল্লে উগ্গুয়া মানুষরে উগ্গুয়া মানুষ যেইল্লা গরি ডাকে, ইয়াত্তুন বেশি জোরে ডাকো। জাহান্নামের আগুনত্তুন কিল্লাই? বাঁচিবাল্লাই। অ ভাই, এগুন ওয়াজ গরিদ্দে। তইলে কিচ্ছু ন জানিলেও আল্লাহরে ডরাইয়েরে হডে গলইতাম কইলাম দে? মসজিদত। ইন 1 লম্বর ওয়াজ। উজু, উজু, আরিফুহুম মিন আসারিল উজুহে। আঁর নবীয়ে হদ্দে হনো উম্মত যাইয়েরে উজু বানার। মুখত ফানি দের, আতত ফানি দের। ফানি ঝরের না? হইছে হন নি? আঁর নবীয়ে হদ্দে আঁই মদিনাত্তুন ফর্দান খুলি দি আহলে মুহাব্বতি ওয়া আরাফু। আঁই ফর্দা খুলি দি রওজা মুবারকত্তুন উম্মত ইবা উজু বানাদ্দে চাই থাকি, ইতে দেখেদ্দে ফানি ঝরের, আর আঁই নবী রওজাত্তুন দেই দে ইতে জীবনর গুনা ঝরের। এলা হনো মানুষ হঠাৎ মরি গেইয়ো। সাড়র মাডি যেত্তে কবরত দি ফেলাইয়ে। আঁধার ন? এডে প্রধানমন্ত্রী অইলেও, বিশ্ব নেতা অইলেও, বাত্তি উগ্গুয়া গলাইবার হনো সুযোগ আছে না? নাই। আঁর দয়াল নবী হদ্দে বাত্তির হনো দরকার নাই। যে ব্যক্তি ফাঁচ অক্ত ফাঁচবার নামাজত ফাঁচবার কি বানাইয়ে? উজু বানাইয়ে, ফাঁচবার ফাঁচ অক্ত নামাজল্লাই কি বানাইয়ে? হদ্দে উজু বানানো চেহারা, উজু বানানো হাত অন্ধকার কবরে কিয়ামত পর্যন্ত লাইট হিসেবে জ্বলতে থাকবে। তইলে আঁধার কবরর বাত্তি আঁর নবীয়ে দি ফেলাইয়ে। তইলে ন জানিলেও নামাজ। হইছে হন নি? উজু। ঠিক নে? আঁর বাজানে যাইবার সমত হই গেইয়ে, আল্লায় বিয়াং মাফ গরিবো, ফরর হক মাফ গইত্তো ন। হইছে হন নি? তোরা কেন গর, দাই ন বুঝির। অয় নে? ই মাইয়াফুয়া দিয়ে দে না? ও আচ্ছা, আচ্ছা। আচ্ছা, আচ্ছা। তোরা লেখা ইয়ান দিয়স দে, তুই মামলা খাবাবি আঁরে। ন বুঝো? একা নাম দি ফেলাইয়ে, একজনে চার দোয়ানত, বুড়ো অলে বই বই আজানর টাইমত লুডু খেলার হদ্দে। এগুনর উফায়গান কি অইবো? আঁই, ইয়ান দরকারি হতা না। হতার মুক্তাজাগান বুঝিবি তো। এক জোয়ানর দোয়ানত বই বই এর আজানর টাইমত বউত বুড়ো অলে কি খেলের? আহা, আফসোস। বদনসিব। বড় আফসোসের বিষয়, আজানের টাইমত আঁর রসুলরে আল্লায় ডাকি হদ্দে, ইয়া রসুলাল্লাহ, হনো দাড়ি সাদা অইয়ে দে এইল্লা বুড়া মানুষ যুদি মরি যায় গই, ইবারে কবরত আজাব দিতে আঁই আল্লাত্তে শরম লাগে। আঁর রসুল পাকরে ডাকিয়েরে হদ্দে, ইয়া রসুলাল্লাহ, হনো বুড়া মানুষ, দাড়ি সাদা অইয়ে দে এইল্লা মানুষ যুদি মরি যায়, উনরে কবরত আজাব দিতে আঁই আল্লাত্তে কি লাগে? শরম লাগে। বুড়াগুনরে আঁই আল্লারে শরমাইয়েরে, আল্লার ঘরত মসজিদত যাইয়েরে সিজদা মাইত্তো হঅ গই। বুঝাইত ফারগি নে? খুব সহজ ভাষার ওয়াজ। উন ন বুঝিলে আর বুঝাইত ফাইত্তাম ন ভাই। আল্লায় বুড়াগুনরে আজাব দিতে কিরে হদ্দে? শরমাই। তো আল্লায় আজাব দিতে যেত্তে শরমাই, আল্লারে আঁরাত্তু শরমা ফইত্তো ন? আজান যেত্তে দিয়ে, অবুক আঁই বুড়া অই, বয়স অই, জোয়ান কালে আর গই যার গই গর্গি দেরি। শেষ টাইমত ইন্নামাল আমালু বিল খাওয়াতিম। এ বুড়া কাল অইলেও যুদি আঁই মসজিদত ন গেল্লই, তইলে ইবার মতো লানত্তে বুড়া আর তো দুনিয়াত নাই। শেষ কালো যুদি তুই ফরিবর্তন ন, তইলে তোঁয়ার বদনসিব। যে কও না। আজিয়া দেক্কি দে ফেসবুকত। ইয়ান তোরা ফুটেজ টানিত ফারিবি মিডিয়ার ভাই অলে। হাটহাজারীর মইধ্যে 36 ঘন্টা বাফেরে লাই দিয়ে দে। জাগার ভাগ ন দেই। তোঁয়ারা বউত জনে দেইক্কো ফাল্লা। 36 ঘন্টা হাটহাজারীর মইধ্যে আইজো লাশ ইবা আছে। আইজো আছে 36 ঘন্টা। তইলে হত বড় যে ফোয়াছারে ন খাই খাবাইলে, ন ফিঁদাই ফিঁদাইলে, এইল্লা ফোয়ালে তোঁয়ারে কবর দিতো ন দেদ্দে। হনো বারগুয়া মানুষ ন, নিজর ফোয়ালে বাফেরে ন দেদ্দে, কবর দিতো ন দে। 36 ঘন্টা, এহনো লাশ ইবা থাই গেইয়ে দে। ফেসবুকত সার্চ মাইল্লে ফাইবি। এডে সি প্লাসও গেইয়ে। তইলে যারে ন খাবাই খাবাইলে, ন ফিঁদাই ফিঁদাইলে, এইল্লা ফোয়ালে তোঁয়ার জাগা সম্পত্তির লাই। তইলে জাগাগুন জোরাইয়েরে তো বড় মুসিবত ন অইয়ে? উন ন মাতর কা? কিচ্ছু ন থাইলে ফোয়ালে তো বুঝ ফাইতো গই। আঁর বাফ আঁরারে এদ্দুর মানুষ গরি দইয়ে। এ জাগা বেচনে ঝামেলা বেশ ন অইয়ে? এই যে হন নি? অথচ হাত্তুন জাগা লই ফেলে মারি খাইয়ে ধরি এবাদত। তোঁয়ার দাড়ি, টুপি, ফাগড়ি, পাঞ্জাবি, নুরুন আলা নুর অই গেইয়ে গই। বড় গরি হঅ না। আইয়ন ভাই অল, মুরব্বি অল, নামাজর ফরে, ওবা মা বইন অল, অনরারেও হই দির, আজান যেত্তে দিয়ে বউত মা বইনে টেলিভিশনর ভলিউম ফইজ্জন্ত ন কমাদ্দে। এইল্লা বউত মা বইন অল আছে না? বড় দুঃখর বিষয়। আঁর রসুলে পাকে হদ্দে, যেত্তে আজান দে, এত্তে শতানে দুঁরাদুঁরি বাড়ি যাগই। শতানে ডরা দে একমাত্র কিয়রে? আজানরে। হদ্দে এই টাইমত যুদি হনো মাইয়াফোয়া যুদি মাথা উইদ্দা রাইক্কে, মাথার হাফর ন টানে, শতান যাইগই লই গিয়ে দে হডে? চুলত। এলা ফঅল অই যাইবার সম্ভাবনা বেশি। এইল্লা মাইয়াফোয়া অলরে কিয়ামতর দিন চুলর উদ্দি লটকাই লাইবো হদ্দে। যে ব্যক্তি আজানর টাইমত যে মা বইন অলে মাথার কি ন দে? ন মাতর কা? হাফর ন দে। গোস্সা ন অইয়ো ন মা বইন অল। কি মাথার হদ্দে দে যে বোঁর ফেলাক গরের। বোঁর ফেলাক। বোঁর ফেলাক ইবা আঁর নবীয়ে হদ্দে ইবা জাহান্নামি অলর আলামত। ইয়ান খিয়াল রাইক্কো, মসলা। যে মাইয়াফোয়া অল বোঁর ফেলাক গরে, ইয়ান জাহান্নামি অলর আলামত আঁর নবীয়ে হইয়ে দে। আঁরি ফেলাদ্দে। আঁরিয়েরে সেটিং গরে দিতে, খোদায় দিয়ে দে, বেশ কম মিক্কা অইয়ে দে। আল্লায় দিয়ে দে, বেশ কম অইয়ে দে, আবার লাইন গরি ফেলিল দে। ফুরা আঁরি ফেলিল দে। আহা, জাহান্নামি অলর আলামত। গোস্সা অইতে লাইগ্গো নি এহনো? আল হক্কু মুররুন। এক্কানা তিতো অইলে হজম গরো না। কি দিবি? গর জ্বর অইলে শুধু ওষুধ তিতা লাগে ন, ভাত ফানিও তিতা লাগে। তবুও ভালা অইবাল্লাই গলা তোঁরা দি অইলেও খাবা ফরে দে রি। ভালা অইবাল্লাই জিনিস এগুন গলা তোঁরা দি অইলেও। কেউ বিষ খাইয়েরে যুদি মেডিকেল লই যা, ডাক্তর অলে কি ইতার গালত চুম্মা দে দে না? হদ্দে আগে চাইরখান গামছা লই ইতারে বান। এইসব। ভুল গরের না? আত ঠেং চাইরুয়ান বাঁধিয়া বেলা ফরফরাই ফাঁপিবে গলাইয়েরে। একবার ওয়াজ গরের। বউত জনে মেডিকেলত নিতে দেরি অইলে হদ্দে ফাইখানা লই গেছো ন। কেন নিয়ামতর জিনিস। এক খাইয়স দে কিয়ামত চলের, এডে হদুয়া জিনিস গলার চা তোরে। হইল্লা লানইত্যা মানুষ ওডো। তোরে হনে বিষ খাইতে কইয়ে দে? ইয়া তুই বিষ খাইয়্যস দে, তোর বিষ তো বার গরি ফেলার। বউত জনে ওয়াবি মাদ্রাসাত ফোয়া দি ফেলার দে। হদে সুন্নি মাদ্রাসাত ওয়াবি মাদ্রাসাত ফরা হরাম ইক্কে। ফোয়া এডে দে গই। ফোয়া এডে হরার দে না, ইতে হরে দে গরার তুই হইতে না। ফোয়া ইবা সারা সুরা ভাঙি এলে বাড়িত ফাটাইয়্যে। হত লানইত্যা মানুষ অল। বিরক্তি লার না? তুই আরেক্কান লই আইয়র দে। তইলে আল্লাহ আঁরারে কবুল গরক, আমিন হক। সালাতুন ইয়া ওয়াজতুন গরি ফেলাই ওডা, সিলম মারর দে। আমরা কামিন বেশি হওয়ার এখন বউর গোলাম হয়ে গেছি। কথা তো ঠিক আছে। কামিনী বেতো বেশি অইয়্যে দে, মারে বেইজ্জত গরের দে, বাফেরে বেইজ্জত গরের দে। হনো মাতিত ন ফারে দে এইল্লা বউত মানুষ। ন মাইত্তো। এগুনো দরকারি বিষয়। লেখা দেদ্দে উন হনো অদরকারি ন। আজিয়া সমাজ আঁরা জিম্মেদার অই গেই গই। ফাদ্দালনা বা'দাহুম আলা বা'দ। আঁই মানুষ যেদ্দুর আঁত্তে কামিন দিয়া ফরিবো দে। উন ন মাতর কা? আঁই মানুষ যেদ্দুর কামিন দিয়া ফরিবো দে হেদ্দুর। এক্কানা চেহারা যেতে সুন্দর দেখি ফেলাইয়্যে ভাই। বালা কদুর ফালান নান। ইতে তো বিয়ের দিন চোখে ঘুমে লেইলে গরের, জলজলার, রঙিন চোখ আই গিয়ে গই। কামিন অলা হদে কটিয়ালে কি হদে যেন মনে গরলে গো। ইয়া খুশি এক ফরফরার দে। লাল দেখি ফাল মারি গে দে। যেন মনে গো, এল্লে গো। তারফরে বিয়ের 2 সাপ্তা ন যা, বউয়ে হদে উইতত ভাত খাবি দে, চোখ এইল্লে দিবি, চোখ দুনুয়া খুলিয়েরে মার্বেল খেলা চলিবো দে। হদে কিয়া? হদে মাতিবার হনো সুযোগ নাই, তুই ফুতরে নাফা দি দিবি, ওয়ালিং গরাইয়েরে। কামিন 20 লাখ, কামিন 15 লাখ, জাগা ন, কিডনি উদ্দে বেচি কভার দিতা তিনি দাঁড়ে। বাইজ্জে না? এই যে বড় গনি বাইজ্জে না? কঠিন। ইসলামর বড় শিক্ষা। আল্লাহ এগুন আমল গরিবার তৌফিক দওক। দরকারি নে? দরকারি নে? তইলে কামিন দিতে হিসাব গরি দিবেন, যারা ফোয়াছা বিয়ে গরিবি। আর মা বইন অলরেও হই দির। আজি এগুন ঝামিলা এত বেশ অই গেইয়ে দে কিল্লাই হইত্তারো নি? আঁর রসুলর সুন্নত ছাড়ি দিয়ে দেই। ফোয়া অলে বউ মিলাইন ন ফারের, বউ অলে, মাইয়াফোয়া অলে জামাই মিলাইন ন ফারের। তারা জোয়ান্নুনে আঁর মিক্কা বড় চোখ গরি চার দে। হদে হুজুরে ন জানে দে, আঁরাত্তে হউয়া লাইন আছে। তারা মনে মনে ভাবের দে। হদে মোবাইল নম্বর চেক গইল্লে এনে হুজুর বুঝিত ফারিবে। প্রয়োজনে কামিন ন দি, প্রয়োজনে ধাই যাইয়ুম গই দে না। তারা ভাবের দে, এরি বড় চোখ গরি আঁরা চার নাই দে ইত্তো। সালাতুন ইয়া। ভাই অল, তইলে ওয়াজ অই যায় গই দে, 1 নম্বরত ইমান, হ, কি? ইমানর ফরে নামাজ, কিচ্ছু ন জানিলেও আল্লারে ডরাইয়েরে হডে গলি যও। ন মাইত্তো। তইলে সিজদা যেত্তে মারি দিবেন, গুনাহ মাফ অই যাইবো গই। আল্লারে ভয় গরি যেত্তে চলিবেন, জীবনর গুনাহ কি অই যাইবো গই? মাফ অই যাইবো গই। উচ্চস্বরে বলুন সুবহানাল্লাহ। মহিমা তোমার অসীম অপার মহিমা। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, সালাতুন ইয়া। ভাই অল, মুরব্বি অল, নামাজ যদি ফরে নামাজ সুন্দর হবে, সমাজ পরিবর্তন অই যাইবো গই, যারা আঁসা আঁসা আল্লাহওয়ালা অইবো। ভাই অল, মুরব্বি অল, বয়সর মিক্কা খেয়াল গরি আল্লারে ভয় গরো। আঁর হুজুর যাইবার সমত হই গিয়ে গই, আঁর বাজানে। তুঁই যত ভালা হাম গরিবা গরো, হক যুদি কেউ ফাই থাকে, হক ইবা বড় জিনিস, হক্কুল্লাহ, হক্কুল এবাদ, হক্কুন নাস। বন্দার হক, বউঅর হক, মাইয়্যাফোয়ার হক, জামাইর হক, ভাইয়র হক, বইনর হক যুদি মারি হাই ফেলো, তইলে 100 বার হজ গইল্লেও হজ কি অইতো ন? কবুল ন অইবো রে ভাই, কবুল অইতো ন। ইয়াল্লে হক ইয়ান যার হক তারে বুঝাই দি ফেলা। কারণ সূরা আলে ইমরান আয়াত 87 নম্বর, সূরা নেসা আয়াত 99। আল্লার কোরআনর মইধ্যে দলিল গরের দে আল্লায়, যে ব্যক্তি ওয়ারিশ বিন্দুর হক অল হাইয়েরে মরি গিয়ে গই, ইতার হনো ভালা হাম আল্লার দরবারত কি অইতো ন? এক্কানা বড় গরি হঅ না, কবুল ন অইবো। তইলে ভাই অল, মুরব্বি অল, তইলে হকত্তুন বাঁচো। যে ব্যক্তি হকত্তুন বাঁচি ফেলাইবা, ইতার তকদির পরিবর্তন হয়ে যাবে। উচ্চস্বরে বলুন সুবহানাল্লাহ। হক বড় ডাঁর জিনিস। ইয়া বইন অলর হক ন দেদ্দে, ভাই অলর হক ন দেদ্দে, আতিক্কে ফইসা অল অই গেইয়ে দে, ফোয়াছা হক বড় অই গেইয়ে দে, ভাই অলর উদ্দি জুলুম গরের দিল্লা বউত আছে। তুঁই এই আশা ন গরিবো, তুঁই 100 বার হজ গরি আইত্তে ফারিবা, হাম অইতো ন। তুঁই 100 বার হজ ন গরি, তুঁই হক্কুন দি ফেলো। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু বর্ণনা দেদ্দে, তুঁই কিয়রে 100 টিঁয়া দান ন গরি, কেউ 2 টিঁয়া ফাদে, এই 2 টিঁয়া ফাদ্দে ইতারে টিঁয়াউন দি ফেলাইলে, ওই 100 টিঁয়াত্তুন সোয়াব বেশি ফাইবে। এক্কান বড় গরি হঅ না। তইলে খিয়াল থাইবো না? হক। ইন আঁর বাজানে হই গিয়ে না? ইন কোরআনে পাকর দলিল। তইলে ভাই অল, মুরব্বি অল, আর এক্কান বাজানে হই গিয়ে দে শিরিক। কি হই দে? শিরিকত্তুন বাঁচন। শিরিক ইয়ান কি? ইয়ান আঁরা এই বছর দেখি ফেলাই। হত্ত হত্ত জুব্বা ফিন্দি ফিন্দি, ফঅরি ফিন্দি ফিন্দি দুর্গা পূজাত যাইয়েরে নমস্কার। 10 আতিরে হদ্দে। 10 আতি হদুন কি দরকার? হাম আঁরারগুন চলে, তোরগো ধর্ম হাইয়স হাইয়স, আঁরগো হাই ফেলাবি নে? বুইজ্জো? ইবারে হদ্দে শিরিক। যে মুসলমান যাইয়েরে 10 আতির আতত নত অই গিয়ে গই, ইবারে হদ্দে, উন্না মাতর কা? শিরিক। নমস্কার। 10 আতি হদুন কি দরকার? তোর ধর্ম হাইয়স হাইয়স, আঁরগো হাই ফেলাবি নে? শেষ অই গিয়ে গই। আর উগ্গা যাইয়েরে হত্তর মলই গোডা ব্যাটালিয়ন লই আইস্যে দে। আল্লাহ, দুর্গা পূজায় আসতে পেরে তুমি আল্লাহর দরবারে শুকরিয়া আদায় করতে। হত্ত লানইত্যা মানুষ সারে। অর্ধ পৃথিবী শাসন গরি গিয়ে দে ইবার নাম হযরত ওমর রাদিয়াল্লাহু। হনদিনে মূর্তির আতত নত অইয়ে না? না মাতর কা? অইয়ে না? অর্ধ পৃথিবী কি গরি দে? হনো উগ্গা মূর্তির আতত নত অইয়ে না? শুকরিয়া গরি গিয়ে না? গিয়ে গই। ইমান? না মাতর কা? গিয়ে গই। মসলা খিয়াল গরো। ওবা, নেতা অল, বাতেলর হরা এক্কো। হনো নেতায় যুদি বেধর্মীরে খুশি গরিবাল্লাই এক্কান ব্যানার ছাবাইয়ে, গোসা ন অইয়ো। হাজি সালামতুল্লাহ শারদীয় দুর্গারে শুভেচ্ছা, শুধু এদ্দুর লেইক্কে দে। হাজি সালামতুল্লাহ, হাজি মানি মক্কা মদিনা ঘুরি আইস্যে দে, ইয়ান ফাক অইবাল্লাই গলত দে। হাজি সালামতুল্লাহ শারদীয় দুর্গারে শুভেচ্ছা। আঁর রসুলে হদ্দে, যে ব্যক্তি মূর্তিরে সমর্থন জানাইয়ে হনো মুসলমান, সঙ্গে সঙ্গে ইমান গেইয়ে গই। কাবা শরীফত 360টা মূর্তি আছিল। এগুন আঁই নবী অষ্টম হিজরিতে এগুনরে দুঁরাইয়েরে ভাঙিয়েরে কাবারে কাবা বানাই দে আঁই নবী হযরত বেলালরে কাবার উদ্দি তুলি দি, "ও বেলাল, এহন মূর্তির পর্ব শেষ, তুই উগ্গা আজান দ, আজান দিয়েরে গোডা কুল কায়নাতরে হবর গরি দ।" বড় গরি হঅ, সুবহান। বিরক্তি লার না? তইলে হঅর চুর আইজো বউত মানুষ থাই গেইয়ে গই, ইমান গেইয়ে গই দে বউত আগে। বুইজ্জো হঅর নি? হঅর চুর আইজো ইতে বড় ফরিষ্কার থাই গেইয়ে গই, ইমান গেইয়ে গই দে ইতে বউত আগে। মিডিয়া চলের, লাইভ চলের। নেতা অলরে হই দির, এইল্লা শুভেচ্ছা যারা জানাইয়স, তরাতরি কলমা ফরি আবার মুসলমান অ গই, নইলে ফাট্টা আগুন, ফিছদি বারান্দা বেড়াই বেড়াই চাক দিবো দে লাল গরি গরি। বিরক্তি লার না? উন ওয়াজ গরির দে। উন আর কেউ হইতো নইল্লা গরি। আল্লায় বুঝিবার তৌফিক দওক। তোরা ওডা বড় সেজ্জার গোল দে দে। এন এন লেখা লেখত দেগুন, তোরারে এ বুদ্ধি দেদ্দে কেনে? মেয়েরা ঘুম থেকে না উঠলে তাড়াতাড়ি, তাদের শাস্তি কী? ইয়ান যে লেইক্কোস, তুই চুম্মা দি দি তুলগোস না। ঘুমত্তুন হইল্লা উডা ফরের। তুই ইয়ান আত্তে হই দিয়া ফরে না। না তোর বউরে আঁই ঘুম ভাঙাইতাম যাইতাম। উনর অবস্থা স্যার। মেয়েরা বলে ঘুম থেকে না উঠলে কিভাবে তুলতো? কে তোর বউরে আঁই ঘুমত্তুন তুলতাম না? ওই, কেউরে ন দেখাইস, জোড়া ইতে রইতে। আঁই হই ফেলাইর দে ছবি যাকি। একজন একজন দেখা অরকা। যাক, আলহামদুলিল্লাহ, আজিয়ার মাহফিল ভালা লাগের। উগ্গা সুন্নি সম্মেলন অই গেইয়ে আজিয়া। লসের ভিতর আসল, লসের ভিতর আসল। আর ন আনিস লাক। ওয়াজ যার গই। তোরা ওই তো, যা হইস হইস তো আর ন। আবার বেশি অতিরিক্ত গরি ফেলিলে, এবার বেগ্গুনে লেখা শুরু গরিবো। গোটা মাহফিলর তাসির নষ্ট গরি ফেলাবি। ওই যা হোয়া ফরের হই ফেলাই। তইলে বিষয় আঁই ওয়াজ গরি ফেলাই। এক নম্বরত ইমানর ফরে কি হইলাম? নামাজ। তারফরে হক। তারফরে শিরিকত্তুন বাঁচন। ঠিক নে? তইলে শিরিকত্তুন বাঁচি গেইয়ে দে সুন্নি অল। বুইজ্জো? সুন্নি অল বাঁচি গেইয়ে গই। উইবা 72গো দলর মইধ্যে ইতে উগ্গা গলে গেইয়ে দে কুল্লুহুম ফিন্নার, জাহান্নামি। মা আনা আলাইহি ওয়া আসহাবিহি। আঁরা সাহাবায়ে কেরামর দলর মইধ্যে সুন্নি অল ঢুকি গেইয়ে গই। আঁর নবী হদ্দে দল ইবার নাম আহলে সুন্নত ওয়াল। বড় গরি হ, আহলে সুন্নত ওয়াল জামাত। আল্লায় আঁরারে বুঝিবার তৌফিক দওক। বড় গরি হ। আর এক্কান ওয়াজ। ইয়ান অইলদে মা বইনর ফর্দা। সায়াতি জামানুন আলা উম্মতি। আঁর নবী হদ্দে শেষ জমানার মইধ্যে মা বইন বেফর্দা অই যাইবো। কি অই যাইবো গই? বেফর্দা অই যাইবো। অই গেইয়ে না? ন মাতর কা? বেফর্দা অই গেইয়ে গই। আল্লাহর পিয়ারা মাহবুব নবী বলতেছেন, ওই বাবা জাহান্নামী, যেই নিজের মেয়েকে পর্দার ভিতর রাখতে পারে নাই, ওই বড় ভাই জাহান্নামী, যে নিজের বইনরে পর্দার ভিতর লাইন ন পারে, ওই স্বামী জাহান্নামী, যে নিজের স্ত্রীরে পর্দার ভিতর। সোজা উত্তর আঁর নবী হই দিয়ে দে। রাইতর 9টা বাজে, 10টা বাজে, তোঁয়ার মাইয়াফুয়া যে ঘরত ঘর লর। ফুছার ন লাইবা না তুই হডে গেইয়স? ইবা যুবতী অইয়ে দে ন না? আজ্জিলু বিতাজবিজিল বানাতি কাবলাল ফাদিহা। আঁর রসুল হদ্দে যার মাইয়াফুয়া লায়েক অইয়ে, উপযুক্ত অইয়ে, আঁর নবী হদ্দে ইবারে চোগে চোগে লাহ। যে কোনো মুহূর্তে অঘটন ঘটিত পারে। অইছে হন নি? যে কোনো মুহূর্তে অঘটন ঘটিত পারে। তইলে কি গরিবা? হদ্দে ইবারে তরাতরি বিয়া দি ফেলো। তরাতরি লায়েক অইলে মাইয়াফুয়া ইবারে কি দি ফেলো? বিয়া দি ফেলো। ইয়া তো বউত আড়াজারগু আছে, চুগুলহোর, সেজ্জারগু। উগ্গা মাইয়াফুয়া ফারাস, এক জাগাত্তুন চাইতো আইস্যে দে না? উইত্তে চোগত ফরি গিয়ে, চার দোয়ানত্তুন হদ্দে ইবা হন লড়ো। দোয়ানত্তুন তিন ফাল দি লাইম্মে গই, ওবা তুঁই হডিয়ার মানুষ? হদ্দে আঁই আইস্যি দে ওবা বউত দূরত্তুন। অমুকর মাইয়াফুয়ারে চাইবাল্লাই, হদ্দে এডে আর যা ফইত্তো না, আল্লাহ তর। অবাব, হার মাইয়াফুয়া চঅদ্দে, ইতের বউ ইবা বাতাস লই যুদ্ধ গরে দে। ইয়াহুদি। বাফ ইবা, হদুয়াটি ইতে তো মাইনষে হদ্দে ফার হইতো নি। ইতে তার বাড়িত আইস্যে না, ডাইরেক্ট এদ্দুর গেইয়ে গই। ভাই অল, মুরব্বি অল, ইয়ান আসিয়েরে হই ফেলাইলাম দে বলে শুনো। আঁর রসুল হদ্দে ধরি ফরি, ফারার মানুষে যদি উগ্গা লায়েক উপযুক্ত মাইয়াফুয়ারে, ইতে গরিব মানুষ, ফইসাল্লাই মাইয়াফুয়া বিয়া দিত ন ফারের, ফারাফুসি বেগ্গুনে মিলিয়েরে যদি মাইয়াফুয়ারে বিয়া দি ফেলাইত ফারে, এক্কান কবুল অইয়ে দে এইল্লা এক্কান হজর সোয়াব মানুষ এগুনরে দিয়া যাইবো। উচ্চ স্বরে হঅ সুবহান। বদরর যুদ্ধ হনদিন চোগে ন দেখে। উগ্গা উফযুক্ত লায়েক মাইয়াফোয়ারে যদি ফারা-ফইসিয়েরে সুন্দর গরি, এক্কানা সুন্দর গরি তুলি-তালিয়েরে কি বিয়া দি ফেলাইত্তের গে, বদরর যুদ্ধত শহীদ অইয়েরে যেইল্লা সোয়াব ফা যাইবো, হদে উগ্গা মাইয়াফোয়ারে ফারাত্তুন বিয়া দি ফেলাইলে এইল্লা সোয়াব ফা যাইবো। দরকার না? আহা। এ তুই যে দুঁরাই দিলি, হাম কিছু তার হনো লাভ অইয়ে দে না? তুই বন্যায় বুঝাইলি দিন, গোডা ফারার বন্যায় ন অইয়ে? হত্তর বদনসিব মানুষ ওডো। لا يدخل الجنة قتات। জাহান্নাম তোল্লা হারাম অইয়ে। জান্নাত তোল্লা হারাম অইয়ে, জাহান্নাম তোল্লা ওয়াজিব অইয়ে। আল্লায় এই চোগলহর চিটিং অলত্তুন আঁরারে হেফাজত গরক। ভাইঅল, মুরব্বিঅল, খিয়াল গরন। তইলে এক ফর্দা হইলাম দে না? আঁর রসুলে হঅদ্দে, যে মা-বইনঅল বেগানা ফুরুষর হারাফ নজরত্তুন নিজরে, ওবা মা-বইনঅল গম গরি খিয়াল গরিগো। যে মা-বইনঅল ফুরুষর হারাফ নজরত্তুন নিজর শরীলরে হেফাজত গরিগে। ফুরুষর হারাফ নজরত্তুন নিজর শরীলরে হেফাজত গরিগে। আঁর নবীয়ে হঅদ্দে মুবাশশিরিন, ওই মার জন্য সুসংবাদ, ওই মাটা আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। বড় গরি ন হইলে দে। ঠিক নে? বেগানা ফুরুষর নজরত্তুন নিজর শরীলরে কি গরিগে? কবজা গরিগে। ও মা, কি কবজা গরদ্দে? যে শাড়ি ফিন্দের ইয়ান শাড়ি না মশারি হইত ন ফারে। শাড়ি না মশারি? শরম লাগের মাঝে মাঝে, লোডে গাড়ে মাইয়াফোয়া কদুয়া বারতে। আঁর নানি ইতারারে আঁই নিজর চোগে দেইক্যি দে, আঁর নানি। আঁর নানা মৌলানা মখলুসুর রহমান রহমতুল্লাহ আলাই 17 বছর হিন্দুস্তানত্তুন দস্তান বাঁধি আইস্যিল দে। ইবা কালারপুল হদিয়া সিনিয়র মাদ্রাসার মুহাদ্দিস আছিল, ফয়জুল বারী সিনিয়র মাদ্রাসার মুহাদ্দিস আছিল। আঁর নানাজান মৌলানা মখলুসুর রহমান রহমতুল্লাহ আলাই। আঁর নানির প্রায় 100 বছর ফার অইয়্যিল। এদ্দুর বেলউস, ইবারে চুলি হইতো। মুরব্বি অলে জানিবো। এডে এদ্দুর ফইয্যন্ত ইবারে কি হঅ? চুলি। আঁর নানি ইতারা এদ্দুর দে চুলি। ঘরত দে গোঁড়া দিবো লইয়ে। আচ্ছা, নানি, তোরা ফতরা অই গেইয়ো গই। তোঁয়ারারে হনে সার দে? হদে নাতি ন বুঝিলি, তোর নানা হইয়ে দে, মৌলানা মখলস সাবে হইয়ে দে, যত ফর্দাত থাইবো, এত মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার লই বেহেস্তত থাইবো। চুলি। হঅ না? এদ্দুর ন? অ ভাই, এই বর্তমান যুগে চুলি ইবারে এন চুলা চুইল্যে দে। এব্বারে ডাইরেক্ট গজত ন ইঞ্চি লই আইস্যে। চুলি ইবারে শুধু চুইল্যে দে ভাই। গোসর ফাল্লা। চুলি ইবা চুলি ফেলাইয়ে। চুলি আর চুলি নাই। বউত দুঃখের বিষয়। এখনো বউত বুড়া মাইয়াফোয়া গেরামত আছে দে। আতিক্কা উগ্গা মুসল্লি দেইলে, লোডে গাঁডে, গোঁড়া দিয়ে না? ন মাতের কা গো? গোঁড়া দিয়ে লাস্তার এক ফাঁস অই গেইয়ে। আইচ্ছা, ন মাতের। আইজো হইলে ইজ্জত গরে চঅ, বউত মুরব্বি অল আছে না, মাইয়াফোয়া অল, মা-বইন অল। নিজে গোঁড়া দিয়ে আবার লাস্তার এক সাইডে গিয়ে গই। শহরে বাজারে মাইয়াফোয়া অল দেইলে, আঁরাত্তে গোঁড়া দিতে দিতে নালার মধ্যে চিত অই যা ফরে। হুজুর, এডে কা চিত অইলে অইয়ো? হদে সামনের ইবা চাছো না। যেভাবে আত বাঁত লারি আইয়ের, তোত্তে তো এনো ফরি যা ফরিবো। ইয়াল্লা, ইয়ার আগে চিত অই যন আফজল। ইবা যে লারা লারের দে আত বাঁত, এনো ফরি যা ফইত্তো। ইয়ার আগে নিজে সেটিং অই যন আফজল। আঁরার দেশত যে বউ বাজার আছে ভাই, জামাই বেগ্গুন লোডত ঘুরেদ্দে, কিরে ওডা দোয়ানত ন বস? হদে বিবি বসলে একটু বিক্রি ভালো হয়। হারে লাগাই দিয়ে চাই ফুতে। বিবি বসলে দোকানে বিক্রি একটু ভালো হয়। তইলে ব্যবসা ন, ইতে আলু ডাইল বেচেদ্দে ইয়ান বড় ন। মাইয়াফুয়া ইবারে ব্যবসার ফণ্য বানাই ফেলাইয়ে দে। নিজর বউরে ব্যবসার কি বানাই ফেলাইয়ে দে? ফণ্য বানাই ফেলাইয়ে দে। ভুল না হনো? এইল্লা জামাই বেগ্গুন জাহান্নামি। ভুল হইলাম ফাল্লা? বেগ্গুন জাহান্নামি। ঢাকাত আর উগ্গো হুজুর এইল্লা, গুছিওলা, লাম্বা গুছি দাড়িওলা। ইতে বিয়ে দুয়ো গরি গিয়ে, আর উগ্গো বলে বিমানবালার লই ফেম গরের। বিমানবালাগুন টল ফিকা, চেহারাও সুন্দর। দেখন মলইবে চোখ কডে গলাই দিয়ে। আঁরার দেশর উগ্গো ভাষা আছে, পড়ে না চোখের পলক। চোখ কডে গলাই দিয়ে চাই ফুতে। দুয়ো গরি গিয়ে, আর উগ্গো বিমানবালার লই ফেম গরের বিলে হদ্দে। বিমানবালা মলইবে ঢক ঢাক বুঝিয়েরে হদ্দে, তোর অইতো ন। ইবারে ফিরি তালাকও দি ফেলাইয়ে, এইসব। ফেসবুকরে জানাইয়েরে তালাকও দি ফেলাইয়ে। আবার ফেসবুকরে ন জানাইয়েরে আবার ঘরত গলাই ফেলাইয়ে। এইসব। তুই ফেসবুক জানাইয়েরে বউ ছাড়ি দিয়স দে ইয়ান হলি, ইবারে ঘরত গলাইয়স দে ইয়ান আবার ফেসবুক জানাই হোয়া ন ফরিবো? হন আছিল? মলই হনে জোয়ান, জোয়ানুনে ফাই ফেলাইয়ে। তোঁয়ারা বুড়া অইলে জাইন্তা ন। চ্যাপ্টা মোবাইল ইবা, আতে ন অইলে ঠেঙে অইলে টানি তারা তোয়াই লই ফেলাইয়ে। জোয়ান অলে ফাইয়ে। অনরা তো নগাইট্টে লাইগো দেখ ভালা আছে, চোখ নিরাপদ আছে। এইসব হন নি? আইবে না মাত্র দেখো তো উনা হুজুর, আঁরা চার দোয়ানত্তুন টেলিভিশনত্তুন লই ফেলাই। কত তুঁই এক মিক্কা ন ফাইলে কি বার, আমি এক্কা ন লই নি। আহা, বিরক্তি লাগান না? বেগ্গুন ওয়াজ, খাইতে বেশি লাভ। তইলে ভাই অল, মুরব্বি অল, ওবা মা বইন অল। এক সময় মেজান অইলে, বিয়ে শাদি অইলে, মরতফুয়ার টেবিল বেশি থাইকতো, মাইয়াফুয়ার কম থাইকতো। কারণ বউত মাইয়াফুয়া অলে হদ্দে আঁই যাইতাম ন, মেজানিত বিয়ে টিয়েত আঁই যাইতাম ন, আঁই ঘরত আছি। ঠিক নে? ঘরত্তুন বার গরি ন ফারে। ইয়া বিয়ের দঅত দেদ্দে। জামাইরে হদ্দে, তুই বিশিদবারে ফলনারে দঅত দিয়ে বিয়েত। হদ্দে আঁই যাইয়ুম দেরি। হদ্দে আরেকবার হইলে জিলবা ইয়ান কেলিয়ার লাইত তারে নিচে আইস। তুই যাবি, আঁই হডে? টেবিল এহন সমান সমান গরা ফরের। ফুরুষর যেইল্লা, মাইয়াফুয়ারও এইল্লা। আরো বেশি। আচ্ছা, ভাত খাইয়স, বড় গম অইয়্যে, তুইও বিয়েত গেইয়স, তোর আবার কি দিবে, তুই ন মানস যাতে বিয়েত গেইয়স তো, মানা নাই, দঅত দিয়ে, ক্লাবত গেইয়স দেরি। তো ভাত দুয়া খাইয়স, দুরুইয়েরে আইয়ে না যাবি। অবু কি আইয়ে তো ভাই? শাড়ি এক্কান ফিন্দে দে ইয়ান দেখাই ন ফারে দে, ওরে হদ্দে বোরকা ফিন্দো। ইতে হদ্দে বোরকা যে তোর ইয়ে চিবিয়েরে ফিন্দাইয়ে, বোরকা ইবার ডেকোরেশন গর। এন ডেকোরেশন গরি গিয়ে দে শাড়িত্তুন বোরকার দাম বেশি, আধা মাইনষর তো চোখ ফুডি যাইবো গই। এইসব। আধা মাইনষর তো চোখ ফুডি যাইবো, ইতের বোরকার অবস্থা দেখি। হনো ভুল গরি ফাল্লা? হ্যাঁ। তুই ভাত খাইয়স, দুরুইয়েরে আই যাস না। না, ভাত খার ফরে মুসল্লি কদু এঁডে জাম অই গেইয়ে দে, মুসল্লি কদু বইস্যে চেয়ারত। এগুন খাইল্লে অইলে ইতারা যাইবো দেরি। উইতি ভাত খাই আইয়েরে এঁডে ঘুরেদ্দে মরতফুয়ার এডে। বুইজ্জো? তো মুসল্লি কি বেগ্গুন খোয়াইস্যা না? খোয়াইস্যা উগ্গা নাই নে? উগ্গার উগ্গা গুতার দে, হডে ইবা কার বউ রে? হদ্দে ইবা আঁরার সলমনের। হদ্দে ইতে বেডা কালা অইলে বউত খোয়াইস্যা ফাইয়্যে। শুধু ইয়ান হইবার লাই। এইসব। ইতে এডে ঘুরেদ্দে। ওবা মা বইন অল, অনরার ফজিলত বর্ণনা অদ্দে। আর ঘুরিবি নি হ। ঘুরিবি নি হ। তোরারে ঘুরাত দি দি গেলে আঁই। ঘুরাত দি দি। বিরক্তি লাগান না? হনো মিছা কথা অইয়্যে না? ভুল হইলাম না? ভাত খাইয়েরে আর এডে নাই, আই গেইয়্যে দে এডে। মরতফুয়ার এডে, হন বাড়িত আইয়্যে দে। আল্লায় আঁর মা বইন অলরে ফর্দানশীন অই চলিবার তৌফিক দঅক। আর হদুয়ার অবস্থা কি? হ্যাঁ। জামাই বিদেশত্তুন আইস্যে। হদ্দে এদুয়া জিনিস তোল্লা খরচ, সুরে, সোনা, চাঁদি বউত কিছু আন্নি। বাবা হদ্দে উনাইন্নস গম অইয়্যে। ইদের গান আলাদা। ইদের গান প্রয়োজনে রোজা হজ অইবো, মার্কেট হজ অইতো ন। বুইজ্জো? ভাই, জামাইরে টেন টেনার দে। বালুচত্তুন হল্লা আলেক অই যার গই। বালুচত্তুন হল্লা আলেক অই যার গই। তো জামাইয়ো ইজ্জত বাঁচাইবার লাই লই যা ন ফরে। ওবা মা বইন, লোজা থাইক্কো। ফইট্টা মার্কেট। তুই লোজা যেত্তে থাইক্কো, চেহারাগান এক্কানা গুরন ন আছিল? শুধু উইস্যা তাহান লোজা ন, আঁর নবী হদ্দে আপাদ মস্তক, চুল অইতে ঠেঙর নখ ফইয্যন্ত লোজা অই যা ফরিবো। ঠিক নে? তো তুই উগ্গো লোজা থাইক্কো দে মাইয়্যাফোয়া ন? তুঁই যেত্তে মার্কেটত গেইয়্যো, তোঁয়ার চেহারাগান কি গরি ফেলন আছিল? ন মাতর কা? নেকাব দিয়েরে বাঁধিবা। না, চেহারা ইয়ান। চলো, জামাইরে হদ্দে, হদ্দে আর কি রকম চলো না। এ জামাইরে দইয়স্ত। হদ্দে এনে ন চলো, ফোয়া ল, বুইজ্জো? ফোয়া ল। হ্যাঁ, দইয়স্তরে ফোয়া দি ফেলাইয়্যে ভাই। ইতো আর কি গরিবো? অসহায়। অসহায়। মার্কেটত লোজা আইলে হঅরর দোয়ানত হনো বুড়া টুড়া লাগে না? বেগ্গুন জোয়ান জোয়ান টকটকিয়া। 25,000, 30,000 দিয়েরে ফোয়ার লাগে দে। ঠিক নিয়ে? হারে হইল্লা ঢাকা ফরে আঁর ফুতাইনত্তে জানা আছে। মিষ্টি আফু, টুনটুনি আফু, ঝুনঝুনি আফু। হারে হইল্লা বাজে বাজে ঢাকা ফরে আঁর ফুতাইনত্তে। হনো ভুলন না? যদিও বা লসর মিক্কা। হায়রে নসিব! অতীতে চেহারা তো উদ্যা গরিয়েরে মার্কেটত গেলে গি, গই জামাইরে তো তুলি দিয়ে অইতরে। ফোয়া হাঁদত তুলি দিয়ে। মিষ্টি আফু আসেন। হঅর বড় মিষ্টির মতো। শাড়ি খুলি দিয়ে। জামাইয়ে হদ্দে, তোঁয়াত্তে যিয়ান গম লা চাইল। হদ্দে ইবা আঁর বদ্দা না? বুঝাই লদ্দে। ইতে আবার জরিপ গরি লদ্দে ফোয়া ইবে। ইবা আঁর বদ্দা না? হদ্দে অয়। হডে থাকে? হদ্দে বিদেশ। তইলে তো এক্কান লাইন অইয়্যে। বুইজ্জো? লাইন অইয়্যে এক্কান। ইয়া হয় বলি। শেষ পর্যায়ে অইতে বিদেশত গেইয়্যে গই। এক বছর ন যায়। হদ্দে বউ হডে? হদ্দে হঅর বিয়ারি ফোয়া ইবা লই গেইয়্যে গই। হেরে, ইতে তো মার্কেটত গেইয়্যে দে ন, বউ হারাইতো গেইয়্যে দে। ইতে আলহামদুলিল্লাহ হদ্দে। তে হদ্দে বিয়া তো ন গরি, লাইন লই ফেলাইতে এনি চাই। হতর মুসিবত। আল্লায় বুঝিবার তৌফিক দউক। আমিন হঅ। এগুন মা বইনল, হরা গরি হইলে গোস্সা অইবা দে, তইলে অনরারে লসর ভিতর আসল্লান বুঝাই দিই দে। তুঁই যুদি নেকাব গরি যাইতা, গুরিয়েরে যাইতা, নেকাবফান ফরি যাইতা, হনো বেগানা ফুরুষ তোঁয়ারে ন দেইখতো। কারণ চেহারার ভিতর গোডা শরীর অনুভব গরি ফেলিত্তারে। ঠিক নিয়া? বড় গরি হঅ না, ঠিক নিয়া? তে ইয়াল্লাই ফর্দা গরি যাইবা। কি? মাইয়াফোয়া শুধু তোঁয়ারা না, বিয়া আঁই গর্গি তো ফাঁচ ফোয়ার বাপ। আঁর বউরে হনে দেইক্কোস হঅ তো? এইসব মাতের নি। চা বিয়ে তো না, উজুর অলত্তে বউ টউ নাই। চা আঁর বউরে হনে দেইক্কে হঅ তো? ন জাহাঙ্গীর হুজুর অনর বউরে দেইক্কি। ইতে তইলে চিন্তা গরন। ফর্দা ইয়ান যুদি ক্লিয়ার থাকে, নিজরে নিজে যুদি কন্ট্রোল থাকে, তইলে বুঝিবা দে বেগ্গুন হেফাজত থাইবো। বড় গরি হঅন। আরো বড় গরি হঅ। আল্লায় বুঝিবার তৌফিক দান গরক। আহা। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার ফর্দা দেখি আল্লাহর রহমতর ফেরেশতা অল বলে প্রশংসা গরা শুরু গরি। যারে চাঁদে সূর্য অনুভব গরি ন ফারে, ইয়াল্লাই মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার ঘর ইয়ানরে আল্লাহর জান্নাতি ঘর বুলি হইয়্যে। বড় গরি হঅ। ফর্দা ইয়ান এত্ত জিনিস। ফর্দা গরি চইল্লো। ফর্দা গরি চলিলে অনর ইজ্জতর মৃত্যু অইবো। ইয়া তো মেহেদি অনুষ্ঠান। কেক উগ্গা আনর দে ভাই, মাজারর তবরুক বাডার ফান। এক ডজন ভাবি উডের, এক ডজন মামি উডের। ডজনে ডজনে। এডে বুড়ো উডিবার হনো সুযোগ নেই। হন ডজনে ডজনে। উইতে কি গি? জামাই আইস্যে দে, বউরে ধরি হদ্দে আসো। স্টেজত তুলি বন্ধু অলরে দেখাই দে দে, এটা তোমার ভাবি। ইয়েলরে কুড়া বাগা দে দে। এটা তোমার ভাবি। আর একদিন বিদেশ গেইয়ে গই, ইতে বউগো দূর গরি লইয়েরে গেইয়ে গই একজনে। এইল্লা অহরহ চলের না? একবারে ফুরা দে মুখস্থ আছে। এই এগুন অইলদে ওয়াজ, যদিও বা লসমিক্কা অইয়্যে, উন ওয়াজ সামাজিক, যেগুন প্রয়োজন। ওবা মা বইন অল, সেভ গরি ফেলো, নিজরে নিজে ফর্দার ভিতরে ঢুকো। কিয়ামত ইয়ান বড় বড় আজাব। يريتكن أكثر أهل النار। আঁর নবী হদ্দে, আঁই মেরাজত গেইয়ি দে, জাহান্নামত অধিকাংশ মাইয়াফুয়া অলরে চোগে দেইক্যি। জাহান্নামত জ্বলেদে অধিকাংশ মাইয়াফুয়া অল। কিয়া? এক নম্বর বেফর্দা, এক নম্বর মুখ চালু। তালাক দিবার উগ্গা যুদি ফথা থাইকতো, বউরে যেইল্লা তালাক দে, এইল্লা আর উগ্গা তালাক যুদি ফথা থাইকতো, অরি অলরে তালাক দন। মাইয়াফুয়া অলরে, এ মা, মাইয়াফুয়া বিয়া দিয়ে দে। এবেলা মাইয়াফুয়া অলরে শিখাই দে দে, বেগ্গুনত্তুন তুই আলেক অই যাইতে নি চা। আইনে? ইয়াল্লাই অরি অলরে তালাক দিবার উগ্গা যুদি ফথা থাইকতো, তইলে বউত অরি জামাইর আতত, ঝিয়ের জামাইর আতত তালাক অইতো। কঠিন। সংসার ভাঁই ফেলার দেইল্লা মাইয়া বিয়া দি, বউত মাইয়া অরি অল আছে। ফুতরে অরিও, ইয়া শীতকাল আইস্যে দে ন, ও ঘটনা তার এক্কান। শীতকাল আইস্যে দে ন, অরিয়ে ফান উগ্গা খাই, আধা এগ্গা গালদি গলাই দি, ফুতর বউ ঝাড়ু দের ঘরত, ইতি ঘরত্তুন বার অইয়্যে। বার অইয়েরে ফারার এরিয়াত উগ্গা আড্ডাখানা আছে তো মাইয়াফুয়া অলর। ইন্দি যাইয়েরে, যাইয়েরে ফোঁইছ্যে এন্ডে তিন চাইরগো আগেত্তুন বইড়া আছে। সলামার মা না? হদ্দে অয়। হদ্দে আঁরো বেয়াইরে তো এক এগ্গো মলা দিয়ে দে গালদি গলাই ন ফারির। ইবার মাথা লড়াই দিল দে ও ভাই। এক এক ডুঁই ফিডে দিয়ে দে। এত হর। ইবার মাথা লড়াই দিয়ে না, ইবার তো ইবার মাথা নুয়া আছিল। অবুক হদ্দে এক এক ডুঁই ফিডে দিয়ে দে এত। মলা দিয়ে দিবে, গালত লই ন ফারির এত। সল উগ্গা দিয়ে দে আঁর দি ন বাজের। অবাব ইবার ইন্দি ন বই, অবাব দিয়ে দুঁর ঘরত। আবার ঘরত দুঁর দিয়েরে অরিয়ে দিশে মজিম বইস্যে, ফানর কিলি বাট্টা লইয়েরে। ফুতর বউ উনে ফান, ফান। সোলামান্নর অরত বলে মলা দিয়ে দিবে এতর। অবুক সল উগ্গা দিয়ে দে বলে আঁর দি ন বাজের। এত তো ডুঁই ফিডে। ইয়া ফুতর বউর মাথা লড়াই দিয়ে না। চা তো। হায়রে নসিব, এ ডুঁই ফিডার লাই, মলার লাই, কোরবাইন্না সলর লাই। এইল্লা সংসার হাজার হাজার ভাঁগি গেইয়ে দে ন? আরে ভাঁগি গেইয়ে দে ন, আঁর নিজর আওলাদ, নিজর এগানা, ন হইদ্দে। আঁর নিজর এগানা গেইয়ে দে মাইয়াফুয়ারে চাইবার লাই। বিয়াইনে বেইজ্জত গরি গেইয়ে দে, ডুঁই ফিডার ধার মলার লাই। এন ভাবে পজিশনে হতাগুন হই দিবা, লোড লই ন ফারে, বাড়িত আইয়েরে এদ্দুরত স্ট্রোক অইয়েরে ফরান গেইয়ে গই দে। এইল্লা ফরান গেইয়ে গই দে। ওবা বিয়াইন অল, তোঁয়ারে তোঁয়ার মা ফেডত লই মলা ন খায়? ডুঁই ফিডে তোঁয়ার মায়ে ন খায় নি? উতের আঁডি ন বাজে দে, সল ইবা কিল্লা চাইয়ো দে। এই চ। গোস্সা ন অইয়ো, ইবা জাহাঙ্গীর হুজুর দে হই ফেলাইদ্দে। ফেডত ন লই ন খাইলে, ইন্দি দোয়ানত বেচে। দুই তিন্না কিনিয়েরে কিয়রে ন দিয়েরে এক কবেডত খাই ফেলাইয়ো। তো কমপক্ষে ফুতর বউরে ন জ্বালাইয়ো। কিরে বা, ঠিক নে? এ সামান্য মলার লাই, ডুঁই ফিডার লাই, সামান্য সলর লাই, হরহ সংসার ভাঁগি দে আছে। অর অলে দুয়া ন মাতে, এ কুটি কাটি জিনিস লারে দে মাই, অরি অলে। ঠিক নে? আঁই আর এক জাগাত হইলাম, এক্কান মিলাদত যাইদ্দে, জাগার নাম ন হই, আরেক দিন গেলে আঁরে বত্তা বানাইবো নইলে। আঁই মিলাদত যাইদ্দে ভাই, মাইয়াফুয়া হদুয়া দিতে হইজ্জা বাজাইতে বাজাইতে, মানি বাড়িত্তুন লোডত আই গেইয়ে। গাড়ি চলাইলে যাই ন ফারি দে লইয়ে। তো ড্রাইভাররে হইদ্দে লামিয়েরে চা শুনো। ইয়ানো মিলাদত লাগিত্তারে। এডে দুনিয়ার মাইয়াফুয়া বেক্কান অত্তরে এনে মরতফুয়া তো ন দের। তো এতে ড্রাইভার অইতো এক্কানা গিয়ে আমি কি হতা খবর লইয়ে না। যাইয়েরে খবর লইয়েরে দেখের দে। অরিয়ে ডেকচি লই আইস্যে দে, হদ্দে অডি বউ আন্নি দে। সালুন লাইন্নে দে মরেছে নি নিসা। ইয়ে ঘরর ডেকচি লোডত। এইসব। ঘরর ডেকচি হডে? লোডত। তইলে অরি ইবা মরি গেলে ফুতর বউ আজীবন হইবো। হইবো দে, এন উগ্গা অরি ফেলাম দে, শুধু ডেকচি যাইতে গই দে লোডত। এইসব। কি বিরক্তি লাইগ্যে না? এগুন বিয়াক্কুন ওয়াজ, ওবা অরি অল। মরিচ হম অইলে মরিচ দি খাইবা, নুন হম অইলে নুন দি খাইবা। ঘরর হতা বাআরে বুঝাইলে এগুন হালকা অই ন যায়? এই যে বড় গরি হঅ না, হালকা অই যায়। আল্লায় আঁরারে আমল গরিবার তৌফিক দান গরক। এক্কান বড় গরি হঅ না। আজিয়ার মাহফিল ধইন্য। যদিও বা রসালো ওয়াজ, কিন্তু দরকার না? এক্কা হঅ না। ইবারে হদ্দে লসর ভিতর আসল। লসর ভিতর আসল। বউত জনে হদ্দে জাহাঙ্গীর হুজুর আঁশায়। তো তুই এক্কিনা দিবো কান গছ না। তোত্তে গম ন লালে তুই এক্কিনা আঁশন ইয়ান আর এক্কান নিয়ামত। যেতে ন আঁশে, বউত শরীলত আঁশা দে হদুয়া জাগা নাই নি? এই লাত দিলে ফইয্যন্ত ইদে ফরাবে ন আঁশে দে মানুষ হদুয়া আছে। তো তোরে হনে এডে মিলাদত আইতে কইয়ে? ইয়ান হনে দিয়ে দিন কি? আর তোরা হনো লেখা ন দিবি। ইয়ান আখেরি লেখা। মেয়েও রাজি, ছেলেও রাজি, কিভাবে বিয়ে করতে পারি? অভাব, মা বাপ রাজি নাই। দেইক্কন নি? হত্তর মুসিবত। ওই, ওই, আখেরি। ও ভাই, ইয়ান মসলা, ওই থক, যে জিন্দি আছে নেখারি থক। তইলে ইয়ান এক্কান দরকারি মসলা এনে। ফোয়াও রাজি, মাইফোয়াও রাজি। মা বাপ রাজি নাই। তার মানে কি ফেম গরিবাল্লাই সুযোগ দিতাম না? ইয়ান তোরা ওই এক্কানা লাগছো না ভাই, ও ভাই। আখেরি টাইম তো। ছেলেও রাজি, মেয়েও রাজি, ইয়ান বড় ন। এক নম্বরর মইধ্যে ফেম গরন উগ্গা মাইয়াফোয়া উগ্গা মরতফোয়ার লই। আক্তো ন, ফাক্তো ন মই। হারাম। এই যে হন নি? ঠিক নে? তুই ঠিক দে তো হই ফেলালি। এডে মেলা টেলা অইলে লম্বর দি দি কল দি দি ডাকি আইনস দে। 10 টিঁয়ার বাদাম লই 8 টিঁয়ার সুলি সুলি বেরে গলাই দিলি দে। হনদিন মারে তো ন খাবালি। ঠিক নে? এক নম্বরর ভিতরে মসলা এক্কান আছে, উগ্গা ফোয়া বালেক অইয়ে, উগ্গা মাইয়াফোয়া বালেক অইয়ে। ইতেত্তে ফলনার মাইয়াফোয়া এনে একদিন দেইক্কে দে গম লাইগ্যে। হ, একদিন দেইক্কে দে কি লাইগ্যে? কিন্তু দুনুজন উপযুক্ত বালেক। মা বাফরে হইয়্যে, "ও মা বাফ, আঁত্তে ওই মাইয়াফোয়ারে ফলনার মাই বিয়ে টিয়ে মাইয়াফোয়া চাইলে ইক্কে ইক্কে ন চাইয়্যো, ফলনার মাইয়াফোয়া আঁত্তে কি লাইগ্যে?" মা বাফর দায়িত্ব অইলদে আর ইক্কে ইক্কে ন চাইয়েরে দুনুজনরে কি গরাই দঅন? হেছে হন নি? হ্যাঁ। উইতারা ফিছর গুন এন খুশি অই দেখো, আঁর বাফ সামনে আছে। বুঝি লইতো ক। ফিছর গুনে খুশি অই দে বুঝি লইতো ক আঁর বাফরে। গম গরি মসলা বুঝো। বারত্তুন হনো মাইয়াফোয়া আনিয়েরে আর বেজাল ন কুরাইয়েরে, তে যিবা ফছন্দ গরি গই। কারণ এনে এজাব কবুল, ইজাব কবুল। কারণ দুলাই যুদি রাজি অই গিয়ে দে অয়, আর উগ্গার উদ্দি মাইয়াফোয়া যুদি ইবার উদ্দি রাজি অই গিয়ে দে অয়, তইলে দূরত তারা দুনুজন বালেক অইলে বিয়া অই যাইত ফারিবো। এই যে হন নি? বালেক অইলে বিয়া, কারণ এগুনরে যুদি তুই বিয়া ন গর, তইলে ফাফ গরিবো, জেনা গরিবো। ন মাতের। বিয়া যুদি টাইম মজিম গরাই ন দঅ, বুড়া বানাই ফেল, তইলে জেনা গইত্তে বাইধ্য অইবো। টান জোরে মারি গেছ তুই। অভাব। হন বাজা বাজিলে হইতে। যাক, তবু ইতে দুঃখ ফকাশ গরি কি। ইতে ডাগায় বুঝি তার কি বউত দুঃখত। আল্লাহ বেগ্গুনরে কবুল গরক, আমিন। যাক, আঁরার এক্কান আঁর নবীরে সালাম দঅ। আল্লাহ আঁরা তবরুক অনা রেডি গরি ফেলান। এবার কিয়ামত সমত বেগ্গুন খাতার অই যাইবেন। ইয়া নবী।